আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। ঘোষণা করা অইছে 5 নম্বর দফার ইউনিয়ন পরিষদর ইলেকশনর তফসিল। সিলেট বিভাগো আরো 75 ইউনিয়নো ই ইলেকশন অইবো সামনর বছরর জানুয়ারি মাসর 5 তারিখ। দেশো গেছে কাইল 63 জেলার কুনুখানো করোনা বেমারে কেউর জান গেছে না, নয়া বেমারিও ধরা পড়ছইন কম। সিলেট বিভাগর 77টা ইউনিয়নর ইলেকশন কাইল সুন্দর ও শান্তিতে শেষ করার লাগি লওয়া অইছে সব জাতর প্রস্তুতি। সিলেট বিভাগো গেছে কাইল 550র লাখান স্যাম্পল পরীক্ষা করিয়া করোনা ধরা পড়ছে দুইজনর শরীরো। সিলেটর কৃষি ইউনিভার্সিটিত লওয়া অইছে ভর্তি পরীক্ষা, উপস্থিত আছলা 60% পরীক্ষার্থী। সিলেটো অইছে নামকরা জ্যোতিষী চিন্ময় চৌধুরী মিঠুনর রচনা করা জ্যোতিষ শাস্ত্রের কথা নামর বইর মলাট খুলা অনুষ্ঠান। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। সামনর বছরর জানুয়ারি মাসর 5 তারিখ অইবো 5 নম্বর দফার ইউনিয়ন পরিষদ ইলেকশন। ই দফে ইলেকশন অইবো 760টা ইউনিয়নো। এর মাঝে আছে সিলেট বিভাগর 75টা। আইজ শনিবার ইলেকশন কমিশনর 90 নম্বর বৈঠকর বাদে সংবাদ সম্মেলনো 5 নম্বর দফার ইউপি ইলেকশন তফসিল ঘোষণা করছইন ইসি সচিবে। এর আগে চাইরটা দফার ইলেকশন তফসিল ঘোষণা করা অইছে। গেছে জুন মাসর 21 আর সেপ্টেম্বর মাসর 20 তারিখ দুই পার্টে পয়লা দফ আর নভেম্বর মাসর 11 তারিখ দুই নম্বর দফে 833টা ইউনিয়নো ইলেকশন অইছে। তিন নম্বর দফে নভেম্বর মাসর 28 তারিখ 1000 ইউনিয়নো আর চাইর নম্বর দফে 840টা ইউনিয়নো ইলেকশন অইবো ডিসেম্বর মাসর 26 তারিখ। সামনর জানুয়ারি মাসর 5 নম্বর দফে অইবো দেশর 760টা ইউনিয়নর ইলেকশন। এর মাঝে সিলেট বিভাগো 75টা। ই 75টা অইলো সিলেট জেলার জকিগঞ্জ আর কানাইঘাট উপজেলার 18টা ইউনিয়ন, সুনামগঞ্জর 18, মৌলভীবাজারর 18 আর হবিগঞ্জর 21টা ইউনিয়ন। আইজ ঘোষণা করা তফসিলর মতে নমিনেশন পেপার সাবমিটর শেষ তারিখ অইলো ডিসেম্বর মাসর 7 তারিখ। 15 ডিসেম্বর পর্যন্ত নমিনেশন উইথড্র করা যাইবো। এর বাদে ডিসেম্বরর 17 তারিখ থাকি দেওয়া অইবো মার্কা আর জানুয়ারি মাসর 5 তারিখ অইবো ভোটাভুটি। ইদিন সিলেটর জকিগঞ্জ উপজেলার যে নয় ইউনিয়নর ভোট অইবো, ইগুন অইলো বারোয়াল, বিরসি, কাজলসার, খলাছড়া, জকিগঞ্জ সদর, সুলতানপুর, বারোটাকরি, কসকনপুর আর মানিকপুর। কানাইঘাট উপজেলার নয় ইউনিয়নর মাঝে আছে লক্ষ্মীপ্রসাদ পূর্ব, লক্ষ্মীপ্রসাদ পশ্চিম, দিঘিরপাড়, সাতবাগ, বড়চতুল, কানাইঘাট সদর, দক্ষিণ বাণীগ্রাম, জিঙ্গাবাড়ি আর রাজাগঞ্জ। একই দিন সুনামগঞ্জ জেলার শাল্লা উপজেলার চাইর ইউনিয়ন, জামালগঞ্জ উপজেলার চাইর আর ধরমপাশা উপজেলার 10 ইউনিয়নো অইবো ইলেকশন। মৌলভীবাজার জেলার কোমরগঞ্জ উপজেলার নয় আর শ্রীমঙ্গলর নয় ইউনিয়নো অইবো ইলেকশন। হবিগঞ্জ জেলার চুনারুঘাট উপজেলার 10 আর মাধবপুর উপজেলার 11 ইউনিয়নো অইবো 5 নম্বর দফার ইলেকশন। দেশো গেছে কাইল করোনা বেমারে মারা গেছইন দুইজন। ই দুইজনউ ঢাকা জেলার মানুষ। মানে 63 জেলার কুনুখানো করোনায় কেউরর জান গেছে না। গেছে কাইল নয়া বেমারিও ধরা পড়ছইন কম। আইজ শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার ব্যাপারে গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে। দেশো গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে পরশু থাকি বাক্কা কম। রুজকুর লাখান স্বাস্থ্য দপ্তরে বিজ্ঞপ্তি পাঠাইয়া ই খবর জানানি অইছে। ইবায়দি গেছে 24 ঘন্টা দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 15,500র লাখান। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 155 জন। গেছে পরশু বেমারি ধরা পড়ছিলা থুড়া কম 250। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে 15,75,579 জন। গেছে কাইল একলগে 178 জন বেমারি করোনা নেগেটিভ অইছইন। পয়লা থাকি এখন পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 15,40,018 জন। গেছে কাইল মারা যাওয়া দুইজন সহকারে পয়লা থাকি আইজ শনিবার বিয়ান পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,975 জনর। তিন নম্বর দফার ইউনিয়ন পরিষদর ইলেকশন কাইল। কাইল রবিবার তিন নম্বর দফে ইলেকশন অইবো সিলেট বিভাগর 77টা ইউনিয়নো। এর আগে গেছে কাইল শুক্রবার রাইত থাকি শেষ অইগেছে সব জাতর প্রচার প্রচারণা। অখন খালি ভোট দেওয়া বাকি। রাইত ফুয়াইলেউ আরম্ভ অইবো ব্যালটর যুদ্ধ। ভোটার অকলে ব্যালটো সিল মারিয়া জিতাইবা তারার পছন্দর ক্যান্ডিডেটরে। দেশো তিন নম্বর দফার ইউনিয়ন ইলেকশন অইলো কাইল রবিবার। ই দফার আছে সিলেট বিভাগর 77টা ইউনিয়ন। বিভাগর মাঝে সিলেট জেলার আছে 16টা, সুনামগঞ্জর 17, মৌলভীবাজারর 23টা আর হবিগঞ্জ জেলার 21টা ইউনিয়ন। রবিবার বিয়ান 8টা থাকি ইতা ইউনিয়ন অকলো ভোট দেওয়া আরম্ভ অইবো। কুনু ব্রেক না দিয়া একটানা বিয়াল 4টা পর্যন্ত লওয়া অইবো ভোট। ইবায়দি ইলেকশন কমিশনর হুকুম মানিয়া ইতা ইউনিয়ন অকলো শুক্রবার রাইত 12টা থাকিউ সব জাতর ক্যানভাসিং শেষ অইছে। কুনু ক্যান্ডিডেট প্রকাশ্যে আর ক্যানভাসিং করা না। কেউরে ইলান পাওয়া গেলে ব্যবস্থা লওয়া অইবো করি জানাইছইন ইলেকশন অফিসার অকলে। খবর লইয়া জানা গেছে, বউত ক্যান্ডিডেটে এবো লুকাই লুকাই ভোটর লাগি জাগায় জাগায় দৌড়িরা। ক্যান্ডিডেট অকলর সামনাসামনি না আইলেও তারার মানুষরে দিয়া শেষ সময় পর্যন্ত ঘরে ঘরে ফাটানি অর ভোটর লাগি। আঞ্চলিক ইলেকশন অফিসারর অফিস থাকি খবর লইয়া জানা গেছে, 3 নম্বর দফা সিলেট বিভাগর 77টা ইউনিয়নর চেয়ারম্যান ক্যান্ডিডেট অইলা 409 জন। এর মধ্যে 116 জনর দলর মার্কা লইয়া আর 293 জন স্বতন্ত্র ক্যান্ডিডেট হিসাবে ইলেকশনো খাড়াইছইন। অখন sylhetview24.com-র সৌজন্যে জানানি অর নভেম্বর মাসর 27 তারিখ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল করোনা বেমারে কেউ মারা যাওয়ার খবর পাওয়া গেছে না। ইদানিং নয়া বেমারিও ধরা পড়রা কম। ই অবস্থার মাঝে সিলেট বিভাগো করোনা বেমারিন্তর লাগি আলাদা করি রাখা হাসপাতালো সিট অকল খালি পড়ি থাকছে। আর করোনা কন্ট্রোলো থাকায় মানুষও ইচ্ছা স্বাধীন চলাফেরা কররা। আইজ শনিবার মাদানে স্বাস্থ্য দপ্তর সিলেট বিভাগীয় অফিস থাকি গেছে 24 ঘন্টা করোনার আপডেট খবর জানানি অইছে। ই রিপোর্টো জানানি অইছে, সিলেট বিভাগো গেছে কাইল 550র লাখান স্যাম্পল পরীক্ষা করিয়া করোনা ধরা পড়ছে মাত্র দুইজনর শরীলো। গেছে কাইল ধরা পড়া ই দুইজন সহ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 54,962 জন। পয়লা থাকি অখন পর্যন্ত সিলেট বিভাগো করোনায় জান কাড়িয়া নিছে 1180 জনর। গেছে কাইল ই বেমার থাকি ভালা অইছইন 12 জন। ই 12 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইছইন 49,350 জন। আইজ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতালো ভর্তি আছলা মাত্র তিনজন করোনা বেমারি। সিলেটো সাতটা কৃষি ভার্সিটির পরীক্ষা ই ফিরাও একলগে লওয়া অইছে। ক্লাস্টার সিস্টেমর ই পরীক্ষার সেন্টার আছিল সিলেট কৃষি ইউনিভার্সিটিও। শনিবার টিলাগড় আলুরতলর ই ক্যাম্পাসো সুন্দর আর শান্তিমতে পরীক্ষা লওয়া অইছে। ই সেন্টারো পরীক্ষা দিছইন 60% পরীক্ষার্থীয়ে। ভর্তি পরীক্ষা দেওয়ার লাগি খুব বিয়ান থাকিউ ছাত্রছাত্রী সিলেট কৃষি ভার্সিটির ক্যাম্পাসো আওয়া আরম্ভ করছইন। ক্যাম্পাসর হাজানি অইছে সুন্দর করি। দেশর নানান জাগা থাকি গার্জিয়ান অকলে তারার বাইচ্চাইন্তরে লইয়া পরীক্ষা দেওয়ানিত আইছলা। পরীক্ষা আরম্ভ অওয়ার বাদে হল ঘুরি ঘুরি দেখছইন ভার্সিটির ভিসি, রেজিস্ট্রার আর ডিন অকলে। ভর্তি পরীক্ষার convener professor doctor Mohammad রাশেদ আল মামুনে কইছইন, বেইল 11:30টাত পরীক্ষা আরম্ভ অইয়া শেষ অইছে মাদান 12:30টাত। সিলেট কৃষি ভার্সিটির আন্ডারে পরীক্ষার্থী আছলা 3300 জন, এর মাঝে উপস্থিত আছলা 1980 জন। তাইন কইছইন, কুনু জাতর ঝামেলা ছাড়াউ শেষ অইছে ই পরীক্ষা। ই ফিরা দেশর সাতটা কৃষি ভার্সিটির ক্লাস্টার সিস্টেমর ভর্তি পরীক্ষাত অ্যাপ্লিকেশন করছইন 76,539 জন ছাত্রছাত্রীন্তে। এর বাদে বাছাই করি 34,846 জনরে পরীক্ষা দিবার লাগি সুযোগ দেওয়া অইছে। সিলেটর নামকরা জ্যোতিষী চিন্ময় চৌধুরী মিঠুনর রচনা করা জ্যোতিষ শাস্ত্রের কথা নামর বইয়র মলাট খুলা অনুষ্ঠান অইছে। শুক্রবার বিয়ালে সিলেট টাউনর শ্রী শ্রী লোকনাথ ব্রহ্মচারীর মন্দিরো ই অনুষ্ঠানর আয়োজন করা অয়। আশ্রমর রিটায়ার্ড প্রিন্সিপাল ননী গোপাল দাসর সভাপতিত্বে অনুষ্ঠানর প্রধান অতিথি বক্তৃতা রাখছইন সিলেট মহানগর আওয়ামী লীগর সহসভাপতি আগর কাউন্সিলর জগদীশ চন্দ্র দাস। ই সময় সিলেটর আরো জ্ঞানী গুণী মানুষ অকলও উপস্থিত আছলা। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।